자, 가져온 게임 이번에 할 거, 레이크사이드 워크, 호숫가 산책로라고 하는데, 대충 산책하다가 생기는 일인 것 같아요. 번역은 없어가지고, 대충 알아 먹어야 됩니다. 어쩔 수 없어요. 바로 가봅시다. 플레이. 오, 진짜 그냥 산책하는 게임 아니야? 한 플레이 타임은 15분 된다고 합니다. 음, 밤에 산책을 하는구나. 근데 가끔씩 이렇게 밤에 산책하면은 되게 뭔가 상쾌하거든요. 나 이렇게 밤하늘도 한 번씩 봐주고. 오, 오, 야, 괜찮은데? 야, 뭔가 느낌 좋은데요, 여기? 진짜 산책하러 온 것 같아. 약간 시골에 있는 그런 것 같다. 시골길 같은 느낌? 이거는 약간, 아, 웰컴 투 엘리게? 음, 어, 음, 음, 뭐 아무튼 관광지래요. 유명한 관광지라고 하네. 저기 청둥오리도 있고. 청둥오리 맞죠? 반갑다. 뭐야, 누가 술 까놓고 지금. 오케이. 어, 반가워. 가라고? 알았어. 음, 밤 산책 한번 하고 싶다. 이렇게 보니까. 진짜 밤 공기가 진짜 상쾌한데. 새벽에 나가면은 좋은 거 아시죠? 이런 길뿐만 아니라 그냥 길거리 새벽에 나가면 차들도 안 다니고. 아, 노루야? 고라니야, 고라니? 아, 뭐야. 산속이라 그런가 보다. 고라니가 막 지나가네요. 이야, 여기 되게 느낌이 있는데, 여기? 나 그래도 이건 뒷정리는 해야 될 거 아니야. 오, 불꽃놀이. 불꽃쇼. 오, 괜찮은데? 그래도 치울 건 치워야지, 이거 병. 아, 이거 뭔가, 이거 진짜 있는 데인가? 여기 진짜 있는 데인가요? 이거 공포 게임을 가장한 개발사 그거 사는 관광지 이거 홍보하는 거 아니야? 어? 뱃사공이 없는데 혼자 둥둥 떠 있네. 잠깐만. 저기 뭔가 둥둥 떠오르고 있는데? 저거 사람 아니지?
잠깐만. 한번 자세히 볼게요. 사람 같은데? 이거 신고해야 되는 거 아니야? 어? 그네도 있고. 와, 여기, 여기 관리 안 하나? 다 녹슬었는데? 이거 파상풍 걸리겠다, 이거 타면. 벤치도 다 부서졌네. 이거 갈수록 시설이 좀 이상해지는데? 일단은 가봅시다. 주인공의 목적은 그냥 산책. 그냥 산책하러 나온 거기 때문에. 바람 소리지? 약간 이런 데 걷다가 저기 막 끝에 막 말하자마자 누가 계시네? 그냥 관광객이지? 와, 어떻게 말하자마자 사람 나오냐? 아, 피가 있네요. 어, 그래서 여기 길은 막아두고 약간 우회해서 돌아가는 것 같은데. 와, 산책하러 왔는데 손전등도 챙겨오는. 아, 그래, 뭐 여기 산에 있는 곳이니까 혹시 모르니까 들고 와야겠죠? 혹시 뭐 나올 것 같아. 아까 사람은 그냥 들어가지 않았나? 손전등 없이? 야, 이거 똥개 많이였네. 잘 만들었네. 오, 자연의 소리. 괜찮아. 여기 그냥 자연. 뭐야? 어? 아까 그 사람이 매던 가방 같은데요, 이거? 신문. 어, 음, Families of the 어쩌고 어쩌고 저쩌고 Mystery of the Disappearances. 오케이. 뭔가 알 수 없는 일이 생겼나 본데? Five people. 5명이 실종됐대요. 아, 그래요? 여기서 5명이 실종됐구나. 아, 뭐야? 3페이지까지 있어? 아, 음, 어, 패밀리 어쩌고 뭐 가족 일가족이 실종된가 됐나 보죠? 어, 뭐 대충 그렇다. 오케이. 뭐 대충 누가 실종돼서 뭐 그래 됐다. 근데 가방을 왜 두고 갔을까? 아까 그 사람 도끼가 왜 있지 여기? 아, 땔감 하려고 도끼가 있구나. 뭐야 여기? 관이 있네?
지금 들리실지 모르겠는데 무슨 소리 들리거든요? 그냥 바람 소린가? 여기 산책로라며. 요 옆길로 새니까 그냥 산속인데? 산책로 보인다. 산책로 보여요. 저기 맞지? 산책로. 아, 아, 산책로가 아니잖아. 웬 책이 있지? 6월 6일 2025년? Still low rate. 이거 약간 실종된 사람에 대한 정보인가? 보트. 헉, 보트? 아까 보트만 있고 옆에 뭔가 둥둥 떠다녔잖아요. 그건가 본데? 이거 보트는? 그거에 대한 내용인 것 같고, 아까 나무 쓰러진 것도 여기 있을 것 같은데? 뭐 대충 아무튼 실종된 약간 그런 정보를 모은 거. 약간 탐정이 있나? 뭔 소리야? 새소리인가? 그냥? 뭐 이상한 소리 나는데? 저기 진짜 산책로겠지 저기는? 여기 옆길로 새니까 이상한 거 나와. 빨리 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 빨리. 아! 휴. 아. 아. 왜 잠깐만 불이. 아. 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 안 돼. 어떻게? 어떻게? 뭐야? 어떻게요? 뭐야? 에? 에? 가쁜 UFO? 그 아까 빠졌던 그 호숫가 그 시체들. UFO가 지금 외계인이라고 해야 되나? 뭐야? 불 다시 들어온다. 저 안 봤어요. 안 봤어요. 나 줘. 세상아 안녕. 잘 있어라. 나 외계인이랑 간다. 뭐지 이 조명. 아니 잠깐만, 이거 우주잖아. 이 지구잖아요. 나 어떻게 되는 건데? 갑자기 우주로 가고 있어. 지, 와. 이렇게 호숫가 산책길, 레이크사이드 워크 이렇게 끝났는데, 그러니까 실종된 이유가 외계인이 잡아갔다. 약간 엔딩이 조금 어이가 없긴 한데, 결국에는 마지막에 주인공도 산채로 외계인한테 잡혀가서 같이 우주여행을 하게 되었다. 그런 것 같아요. 약간 좋게 생각하자고요.
외계인이랑 같이 사이좋게 하하호 하면서 뭐 우주여행 하겠지. 아, 이렇게 끝났습니다. 어, 음, 외계인이라고 꼭 나쁠 건 없잖아요. 자,